އަދި ޝައްކެއްވެސް ނެތް، އިންސާނާ އޭނާގެ މައިމީހާގެ ރަޙިމުގަ ގަރުބަގަތީއްސުރެ، އުފަންވުމާ ހަމަޔަށް އެ ރަޙިމުގެ ތެރޭގަ ރައްކާތެރިކަމާއެކު ގެންގުޅުމަށް މައިމީހާ ޚާއްޞަ ސަމާލުކަމެއްދީ ބޮޑެތި ގުރުބާނީތަކެއްވޭ. އެ މައިމީހާގެ ދަރިފުޅު ބަނޑުގަ އޮންނަ ހިނދު، އެ މައިމީހާޔަށް ހިއްސީ ގޮތުންނާ ޖިސްމާނީ ގޮތުން އަންނަ ބޮޑެތި ބަދަލުތަކާ އަޅާ ވޭނަށް ޝަކުވާއެއްނެތި ކެތްތެރިވޭ. ވަހެއްދުވާއިރަށް ނުވަތަ އެއްޗެއް ކާލާއިރަށް ހޮޑުލެވުމާ، ކާއެއްޗެހިގާ ރަހަނުލުމާ، ރެޔާ ދުވާލު އެތައް ބޭހެއް ބޭނުންކުރަން ޖެހުމަކީ، އެ މައިމީހާ އޭނާގެ ދަރިފުޅަށްޓަކާ އެ ދަރިފުޅު އުފަންވުމުގެ ކުރިން ތަޙައްމަލު ކުރަމުންދާ ވޭންތަކެއް. ބަލީގެ މައްޗަށް ބަލި އިތުރުވަމުންދޭ. ރޭގަނޑުގެ އަރާމު ނިދިން ވަނީ މަޙްރޫމުވެފަ. މިގޮތުގަ 9 މަސް އެ މައިމީހާ ހޭދަކުރޭ. ދަރިފުޅު އުފަންވުމުގެ ވަގުތު ކައިރިވާ ވަރަކަށް ހަށިގަނޑުގަ އަޅާ ވޭން އިތުރުވަމުންދޭ. ވިހެއުމުގެ ވޭންވަރުގަ ވާ ޙާލު އެ މައިމީހާ ވިއްސާ ކޮޓަރިއަށް ވައްދާ. އެ ދަރިފުޅު އުފަންވާ ވަގުތަކީ އެ މައިމީހާ އެންމެ އިންތިޒާރު ކުރަމުންދާ ވަގުތު. އެއީ އެ މައިމީހާ 9 މަސް ވަންދެން ކެތްކުރީ އެ ވަގުތަކަށްޓަކާ ކަމަށް ވާތީ. އެހެނަސް، ވިހެއުމުގެ އެ ވަގުތު އެ މައިމީހާ އަޅާ ވޭން އެ މައިމީހާ ފިޔަވާ އެހެން މީހަކަށް އިޙްސާސް ކުރެވޭނެތޯ؟ ދުނިޔޭގެ ޙަޔާތުގަ އެވަރުގެ ވޭނެއް އެ މައިމީހާ ނޫން އެހެން މީހަކު ތަޖުރިބާ ނުކުރާނެކަން ކަށަވަރު. އެ ދަރިފުޅު އުފަންވެ، ދަރިފުޅަށް ހިނގާ ބިނގާވެ އުޅެވިއްޖައުމަށް ދާންދެން އެ މައިމީހާގެ އުރުގަ އެ ދަރިފުޅު ގެންގުޅޭ. އެ ދަރިފުޅު ބަލާ ބޮޑުކުރުމުގަ އެ މައިމީހާގެ މުޅި ޙަޔާތް ހޭދަކުރޭ. ލޯބިވާ ދަރިފުޅަށްޓަކާ. ސުވާލަކީ، އެކަމުގެ ބަދަލު އެ ދަރިފުޅަށް އެ މައިމީހާޔަށް ދެވޭނެތޯ؟ ޝައްކެއްވެސް ނެތް، ނުދެވޭނެ. އޭގެ ބަދަލުގަ ކޮށްދެވޭނެހާވެސް ކަމަކީ، އެ މައިމީހާ ހެޔޮކޮށް ހިތާ އަޅާލާ ލޯބިދީ ކިޔަމަންތެރިވުން. އެކަމަށް ވަނީ ﷲ ތަޢާލާ މަތިވެރި ވަޞިއްޔަތެއް ކުރައްވާ. އެ އިލާހު ވަޙީ ކުރައްވާފަވޭ. وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَىٰ وَهْنٍ. އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން އިލާހު ވަޞިއްޔަތް ކުރެއްވީމެ. އޭނާގެ މައިމީހާ ބަލި ނިކަމެތިކަމުގެ މައްޗަށް ބަލި ނިކަމެތިކަމާއެކު މާބަނޑުގަ އޭނާ އުފުލި. އަދިވެސް އެ އިލާހު ވަޙީ ކުރައްވާފަވޭ. وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ وَلَا تَنْهَرْهُمَا وَقُل لَّهُمَا قَوْلًا كَرِيمًا وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ وَقُل رَّبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. އެ އިލާހަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރުމަށާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނުގެ ވެރި ރައްބު ކަނޑައަޅުއްވާ އެންގެވި. އެ ދެމީހުންކުރެ އެކަކު ނުވަތަ އެ ދެމީހުން ތިބާގެ ގާތުގަ ތިބެ މުސްކުޅިކަމާ ހަމަޔަށް ފޯރައްޖެ ނަމަ، އެ ދެމީހުންނަށް އުއްފު ވެސް ނުބުނާށެ. އެބަހީ ނުރުހުމުގެ ކިތަންމެ ކުޑަ ބަހެއްވިޔަސް ނުބުނާށެ. އަދި އެ ދެމީހުންނަށް އަޑުލާ ނުހަދާށެ. އަދި މާތް ބަހަކުން އެ ދެމީހުންނަށް ބަސް ބުނާށެ. އަދި އޯގާތެރި ވުމުގެ ގޮތުން ނިކަމެތިކަމުގެ ފިޔަ ތިބާ އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށެ. އަދި ބުނާށެ، އަޅުގެ ވެރި އިލާހުއޭ، ކުޑަ ކުއްޖަކު ކަމުގަ މިއަޅާ ވީ ދުވަހު އެ ދެމީހުން މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭ. ކަން މިހެން އޮތްއިރު، އެ މައެއްގެ ބަނޑުން ނުކުތް ދަރިފުޅު އެ މައިމީހާ އެވަރަށް ބޮޑުވެ، ނުކިޔަމަންތެރިވެ، އަޑުލާ ހަދާ ނަމަ، އެއްވެސް އާރެއް ބާރެއް ނެތް ގަނޑު ލޭކޮޅެއްގެ ގޮތުގައިވި މަސްކޮޅު، އިންސާނެއްގެ ސޫރަޔަށް ފުރިހަމަވެ، މިދުނިޔެއަށް ނޭވާލާނެ ދުވަހަކަށް އިންތިޒާރު ކުރާ ޙާލު، ދަރިފުޅުގެ ޙައްގުގަ ތަޙައްމަލު ކުރި ވޭން އެވަނީ ހަނދާން ނައްތާލާފަ. އެކަމުގެ އަދަބު އެ ދަރިފުޅަށް ޙައްގުވެގެން ނުވޭތޯ؟ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޙަދީޘް ކުރެއްވި، ثَلَاثَةٌ لَا يَنْظُرُ اللَّهُ عَزَّ وَجَلَّ إِلَيْهِمْ يَوْمَ الْقِيَامَةِ. ތިން މީހަކަށް ﷲ ޢައްޒަ ވަޖައްލަ ޤިޔާމަތްދުވަހުން ބައްލަވާ ވޮޑި ނުގަންނަވާނެތެ. އޭގެ ތެރެއިން އެއްކަމަކަށް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الْعَاقُّ لِوَالِدَيْهِ، އެމީހެއްގެ މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވި މީހާއޭ. ވިސްނާލައްވާ. އަޅުގަނޑުމެންގެ މައިންނަކީ އަޅުގަނޑުމެން މި ދުނިޔޭގަ ވުމަށް ސަބަބެއްކަމުގަ ﷲ ތަޢާލާ ލެއްވި ފަރާތް. އެހެންކަމުން އެ މައިމީހާޔަށް ކިޔަމަންތެރިވުމަށް އާ ޖޯޝަކާ އާ ހިތްވަރަކާއެކު އަޒުމު ކަނޑައަޅަމާ ހިންގަވާ.